feeling what? Feeling. Feeling? Not feeling. Hi guys, welcome back to my YouTube channel. So di video kali ini aku akan ngebahas skincare. Dan skincare-nya itu temanya how to make a glass skin. Karena di Korea sekarang kalau misalnya kita lihat Korean drama, K-pop, mereka kulitnya tuh sangat cemerlang dan ternyata itu ada rahasianya. Dan aku kedatangan teman dari Korea, dia adalah seorang model tapi dia juga jago untuk merawat kulitnya dan dia tahu bagaimana membuat glass skin. Aku mau tanya-tanya sedikit dan aku mau challenge dia untuk membuat kulit aku seperti glass skin. This is Oh Yun Yang. Annyeonghaseyo. Nama Inggrisnya adalah Stella. Stella, can you introduce yourself? 안녕하세요. 저는 한의 친구이자 모델이고요. 저희는 방콕에서 같이 모델 일을 하고 있고 한이 한국에서 유행하는 글로시한 피부 표현의 메이크업을 알고 싶다고 해서 오늘 제가 도움을 주려고 왔습니다. 네, 이 둘이야. 난 아까 뭐 tanya-tanya sedikit kalau misalnya di Korea itu kan sangat terkenal dengan glass skin. Terus orang-orang tuh sangat antusias dengan gimana membuat glass skin. Terus banyak yang pengen tahu atau yang DM aku juga gimana membuat glass skin. Aku mau tanya-tanya, what do you think glass skin? 아, 우선 글래스 스킨은 피부를 되게 좋아 보이게 만들고 그리고 또 혈색 있어 보이고 뭔가 건강해 보이는 그런 장점이 있는 것 같아요. 그래서 저도 평소에 되게 즐겨하는 피부 표현인데요. 한국에서는 되게 뭔가 약간 샤이니하고 광나는 그런 걸 좋아하잖아요. 그래서 저는 되게 좋게 생각해요. Nah, itu dia kenapa orang Korea suka glass skin, karenanya terlihat lebih sehat dan terlihat lebih cerah juga. Nggak lama-lama lagi, aku mau challenge Stella untuk membuat kulit aku seperti glass skin. Dan kalian juga bisa ikutin step by step-nya, jadi kalian juga bisa ngikutin gimana membuat glass skin. Let's go whitening. 우선 첫 번째로는 이 광나는 피부 표현을 위해서 피부결이 매끄러워야겠죠? 그래서 피부 필링제를 사용해서 피부를 매끈해 보이게 할 거고요. 그리고 홈클렌징을 이용해서 우선 얼굴을 깨끗하게 세안해 줄 거예요. 두 가지를 먼저 해보겠습니다. Jadi yang pertama itu supaya kulitnya lebih cerah, kita mau di peeling what? Peeling. Peeling. And then dibersihkan dulu wajahnya dengan cleanser. Okay, let's do it. 네, 광채나는 피부를 위한 첫 번째 스텝으로는 더샘에서 나오는 필링제를 사용할 건데요. 네, 이 필링제로 얼굴의 각질을 제거하겠습니다. 이 제품은 제가 정말 좋아하는 제품인데요. 설화수에서 나온 얼굴 폼클렌저예요. 순행 클렌징 폼이라는 폼클렌저인데요. 정말 순하고 세안 후에 얼굴도 당기지 않아서 정말 제가 잘 쓰고 있는 제품이에요. 이 제품으로 세안해 볼게요. How are you feeling? Was good, brighter, langsung cerah mukanya. Cuma dua step yaitu tadi di peeling sama di cuci muka. Oke, kita masuk ke step ketiga. 이 토너는 위치하젤이라는 브랜드에서 나오는 알콜 프리 토너인데요. 알코올이 들어있지 않아서 되게 순하고 한국에선 이미 되게 유명한데 모든 피부에 잘 맞아서 저도 되게 잘 사용하고 있어요. 이 토너를 헤드로도 사용하시는 분들도 많더라고요. 이 토너를 이렇게 화장솜에 잔뜩 이렇게 적셔가지고 잔뜩 적셔서 그리고 남은 토너로는 이렇게 목에도 해주면 좋아요. 그리고 저는 항상 이렇게 토너가 좀 남아있을 때 아까워가지고 아깝다기보단 뭐라 그래야 되지? 좀 더 순부분 공급을 위해서 얼굴에다 이렇게 붙여놓기도 하거든요. 근데 오늘은 그렇게 하지는 않을게요.
스킨케어 첫 단계. 이 제품은 데일리 마스크팩인데요. 하루에 한 장씩 30일 동안 쓸 수 있게끔 만들어진 마스크팩이에요. 제가 정말 잘 쓰고 있는 마스크팩인데, 왜냐면 일반적인 마스크팩은 막 뜯고 또 붙이고 뭐 버리고 막 하는데 과정이 복잡한데, 이거는 이렇게 티슈처럼 한 장씩 이렇게 뽑아서 쓸 수가 있어서 되게 간편해서 잘 쓰고 있어요. 그리고 제형이 되게 라이트해서 모든 피부에도 잘 맞는 제품이에요. 이 제품은 수분 제품이에요. 이 제품을 얼굴에 한 5분에서 10분가량 붙여줄 거예요. 이렇게 티슈처럼 이렇게 집게도 들어있고요. Jadi ini maskernya tuh kayak tisu, tinggal diambil. Jadi sebelum membuat itu kita harus maskeran dulu katanya. 이렇게 한 장을 뽑았어요. 이거를 이렇게 펼쳐서 이렇게 해줘야 되는데 어디가 있구나. 아 예, 열어댔니. 이렇게 잘 펼쳐서 얼굴 사이즈에 맞게 쫙 펼쳐서 얼굴에 붙여줄게요. 하늘 얼굴에 붙여야겠죠? 오케이. Nah, ini maskeran. Sebelum itu harus maskeran dulu. This is step 4, right? Yeah. 그것도 되게 제형이 가벼워서 어떤 피부에도 잘 맞아요. 이렇게 붙여주고 뭐 바쁠 때는 5분 아니면 10분 정도 기다려주면 돼요. 저 같은 경우에는 이렇게 붙여주고 머리 드라이 말릴 때 이렇게 붙여주고 기다리면 되게 좋아요. Okay, setelah masker 5 menit, langsung ke tahap selanjutnya. 네, 이렇게 마스크팩을 해줬고요. 마스크팩 다음 단계로는 이츠 스킨에서 나온 GF 오일 앰플이라는 건데요. 이 오일은 오일이지만 제형이 굉장히 가볍고 그리고 또 유수분 밸런스를 다 지켜주는 오일이라서 라이트한데도 되게 보습이 잘 되더라고요. 그래서 광채나는 피부 표현을 위해서 이 오일을 사용해 볼게요. 많이 사용할 필요는 없고 이렇게 한두 방울 하나 또 오일을 발라줬어요. 조금 피부가 좀 광이 나죠? 아무래도 오일을 사용하니까. Okay, ini setelah pakai serum. 네, 이 제품은 윌리윤이라는 브랜드에서 나온 스킨 베리어 에센스 드롭인데요. 에센스인데도 이렇게 되게 물 제형으로 되어 있어요. 제형이 되게 가볍고 데일리로 쓰기 되게 좋아요. 여러 가지 스킨케어 하기 귀찮을 때 스킨이랑 이 제품만 바르고 자도 저는 되게 보습이 잘 되더라고요. 그래서 이 제품도 얼굴에 보여줄게요. 이렇게 적당량을 이렇게 덜어가지고 얼굴에 직접 사용하셔도 돼요. 저 같은 경우는 이렇게 화장솜에 이렇게 적셔서 얼굴에 건조한 부위에다가 남은 양은 목에다 두고 되게 유연해지고요. 그리고 살짝 뭐라 그러지? 우유빛깔 광이 난다 그래야 되나? 이 에센스는 네, 제가 되게 잘 쓰고 있고 그리고 모든 피부 타입에 적합하다고 알고 있거든요. 그래서 네, 에스트라라는 브랜드에서 나온 아토베리어 365 크림인데요. 이 제품은 제가 알기로는 피부과 병원에서 처음 만들어진 제품으로 알고 있어요. 그래서 굉장히 순하고 모든 피부에 적합해서 저도 지금 한 달 넘게 쓰고 있는데 되게 순하고 보습이 잘 되더라고요. 이 제품은 또 조금만 이렇게 짜서 한 이 정도? 짜가지고 얼굴 전체에 발라줄게요. 이 안에 약간 알갱이 같은 게 들어있거든요. 이거는 바르면은 다 녹아요. 로션까지 발라줬어요. 남자분들도 요즘에 메이크업 조금씩은 하잖아요. 근데 저는 남자분들 화장하는 거 별로 안 좋아해서 여자분들 그렇지 않나요? 그래서 그냥 조금만 피부 표현을 위한 조금의 그런 어떤 기법을 사용해 보려고 해요. 이 제품은 로레알에서 나온 베이스 매직 프라이머인데요. 남자분들 특히 이런데 막 코 이런데 옆에 이런데 모공이 되게 넓잖아요. 그래서 좀 매끈해 보이고 광채나는 피부를 위해서
저는 아주 소량을 이용해서 살짝 모공을 커버해 주려고 하거든요. 아주 진짜 이렇게 조금만 이용해서, 많이 사용하면 안 돼요. 왜냐면 프라이머는 많이 사용하면 되게 건조해 보일 수 있거든요. 그래서 정말 그 소량만 사용해서 여기 여기 여기만 사용할 거예요. T존이랑 이런 데는 광나는 피부를 위해서 그 남겨둬야 되기 때문에 코랑 그 여기 이 부분만 사용해 볼게요. 조금 모공이 커버가 된 게 보이시나요? 모공이 좀 커버가 됐고요. 그리고 광채나는 피부도 중요하지만 입술이 또 건조하면 안 되잖아요. 그래서 입술도 촉촉해 보이게 표현하기 위해서 립밤. 네, 유리아주에서 나온 립밤이고요. 유명한 제품이라서 모두가 알 거라고 생각하는데 제가 제일 좋아하는 립밤이에요. 다른 거 다 써도 안 될 때 이 립밤 딱 쓰면 입술이 촉촉해지거든요. 그래서 립밤. 이제 마지막으로 쿠션, 남자분들도 요즘에 쿠션 많이 사용하실 텐데요. 저는 지금 사실 남성용 쿠션이 없어요. 그래서 광채나는 피부에 가장 좋은 미샤에서 나온 글로우 쿠션인데요. 미샤 글로우 앰플 팩트라는 건데 에센스가 되게 많이 함유되어 있어서 화장한 것 같지 않으면서도 되게 광나는 피부를 연출해줘요. 그래서 오늘 하나테 조금만 사용을 해보겠습니다. This one for. 안에 내부는 이렇게 되어 있어요. 이런 식으로 적당량을 쓱쓱쓱쓱 묻혀서 많이 사용하지 마세요. 아주 소량만 조금만 사용합니다. 그래서 손등에 저는 먼저 이렇게 조금 양을 나눠서, 남자분이니까 얼굴 전체에 다 하시면은 화장했네, 얼굴이 떠 보인다 이렇게 생각할 수 있어요. 그래서 저는 여기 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 약간 밝혀줘야 되는 중앙 부위에만 소량만 사용해 볼게요. 지금 되게 색깔이 밝기 때문에 많이 사용하면 될 것 같아요. 남은 여분으로 이거 이렇게 약간 쓸어주듯이 조금만 이렇게 해주시고, 이게 더 잘 먹게 하려면 저 같은 경우는 이렇게 손 이렇게 비벼서 좀 손에 이렇게 좀 약간 열을 낸 다음에 이 따뜻한 열로 이렇게 한 다음에 이렇게 약간 살짝 주 이렇게 하면은, �adi kita tadi sepertinya harus melakukan bikin tangan kita anget, terus bikin supaya anget, udah gitu bikin produknya meresap ke kulit seperti ini, like this. 그다음에 마지막으로 벌써 얼굴에 빛이 좀 나서, 마지막으로 이거는 이제 투명 마스카라예요. 색깔이 없는 마스카라인데 이걸로 광채나는 피부 표현을 위해서는 저는 눈썹까지도 약간 신경 써줘야 된다고 생각하거든요. 이거는 토니모리에서 나온 투명 마스카라, 클리어 서클 마스카라라는 건데요. Yeah. 네. 이 마스카라는 색이 없는 마스카라예요. 이렇게 투명으로 되어 있고 색이 없어요. 그래서 이 눈썹, 이 아이브로우 결을 정리해줄 때 저는 쓰고 있거든요. 이렇게 양을 조절해가지고 눈썹을 그냥 이렇게 빗어주는 거예요. 결 따라서. 눈썹도 깨끗하게 해주고, 이제 광나는 피부 표현의 마지막 단계인 미스트로 저는 정리를 해줄게요. 원래 저는 차앤박에서 나온 프로폴리스 미스트를 되게 좋아하는데 오늘은 제가 그 제품이 없어서 대체 제품으로 에비앙 미스트로 마무리를 해볼게요. 네, 에비앙 미스트로 이렇게 조금 멀리서 뿌려주세요. 너무 가까이서 뿌리지 말고 멀리서 비가 내리는 것처럼 해주고, 얼굴이 이제 광채나는 피부 표현이 마무리 됐습니다. 남성분들도 부담 없이 따라 하실 수 있을 것 같아요. So, itu dia tadi step-stepnya gimana membuat kulit seperti glass skin. Gimana kulit aku udah berkilau belum kah?
Jadi tadi banyak banget stepnya. Yang pertama tadi ada peeling, terus cleanser. Setelah cleanser kita ada mask, terus ada serum, ada moisturizer, ada primer, terus ada cushion juga. Terus kita apa namanya yang terakhir tuh harus dispray supaya kulitnya terlihat sehat dan hydrate selalu dengan water. Oke, ini dia hasil dari Stella tadi membuat kulit aku seperti glass skin tuh. Udah cemerlang kan? Anything to say? 아, 여러분들 오늘 이렇게 제가 처음 유튜브 해보는 거라서 친구가 유튜브 하고 있어서 저는 도와주게 됐는데요. 뭐 약간 미숙한 부분이 있었어도 재밌게 봐주셨길 바라고 그리고 또 저의 이런 팁이 도움이 됐으면 좋겠습니다. K-뷰티 많이 사랑해주세요. Thank you for watching my YouTube channel. Jangan lupa untuk subscribe, like, dan komen. Dan share juga sama teman-teman kalian. Sampai ketemu di next video. See you. See you. Bye-bye.